গুড়াতে আসিয়া ধুলিতে ফেকিতে মই দিতে নিষেধ বাধা না করিয়া কানা আব্দুল্লাহর ঘরে দি হামাইয়া খাল মতিনর ঘরে দি বারইয়া 5 লাখ টেকা মোর সাব্যস্ত করিয়া 2 লাখ টেকা অলংকার বাবদ উসল পাইয়া 3 লাখ টেকা বাকি রাখিয়া শাহিনর উকালতিতে আপনে শরীয়তে কউক্কা, কাবিলতু না। আবার কইলাম। হাজি সাব, কিতা লেখালেখি অখন তোর রে বা, মাত আছে। এই গুতাম লাগা রে বা, হায় রে হায়। সাব, অখনকুর ফ্যাশন রে বা, ওগুলো বা। ভাই, সমাজো বড় ভাইর সামনে ফ্যাশন নাই, তা ভাই টাউন বন্দরে গিয়া ফ্যাশন। ও ভাই। গ্রাম অঞ্চলো অমুকর ফুয়া, অমুকর ভাই। টাউন বন্দরো লেবাসে মুরব্বি সাব। আজকে দামান আইলা। আসসালামু আলাইকুম। দামান আইলা। বউ, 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 বউ। আইছি আমার। রায়বারর কথাবার্তা ঠিক আছে। ভালা আছইন বা? জি, জি। জি, বউ, বউ, বউ। রায়বারর তো আপনে আজকে লেবাস চেঞ্জ করলা, কিতা বিষয়? ভাই, ইগু, এই যে পাঞ্জাবি দেখরা, ইগু বানাইতে আমার প্রায় 1 লাখ টেকা গেছে গি। অত টেকার লেবাস নি? তো আইজ গোসল উসল করছইন মনে হয়? জি। আইজ গোসল করছি। সপ্তাহে একদিন গোসল করো না। আইজকু তো ওবা আওয়া নানি। এটা তো আর কুনু কানো গেছি না, কইতে তানরে গোসল করিয়া আমি গোসল করিলিমু হেরো, আর লইয়া যাইবি। বুঝলি নি? আইজ মনে হয় রায়বারে সুযোগ পাইছইন, আইয়া গোসল করিলি। আচ্ছা, তে বিচারা তো আইছইন। আজকের শর্ত যেটা, ওটাও গতকালকুর কলাম লেখা আছে তো? জি, লেখছি, লেখছি। ভাই, তুন মাতারে বা। বেটা আজকেও লেট করি আইছো। ও বা দামান বেটা, আজকেও তো লেট করি আইলা রে বা। বিষয়টা কিতা কইন চাই? আমার, আপনারার তিনটা শর্তর 2 নম্বর দিন আজকে। আজকেও আমার থুড়া লেট অইছে। আমার 10 কিয়ার জমিন, অখান খেত করতাম। বন্দো গিয়া দেখি জমিনো এক ফুটা পানি নাই। পরে গ্রামর গরু মইষ আনিয়া অতারে দিয়া, আমরার কামলারে দিয়া দুধ খিরাইছি, ইতা লগে চেনাইছইনও। অউ দুধ আর চেনা দিয়া অখান লেপিয়া পেক বানাইয়া, এরপরে আমি অউ অখান বাইন্দিয়া অউ আইছি। ও 10 কিয়ার বাইন্দিয়া আইছইন নি রে? জি অয়। তে তো লেট অওয়ার কথা। এটা কৃষক। আমরার দেশ তো কৃষি স্বয়ংসম্পূর্ণ দেশ। আমি শর্ত অখান আবার আপনারে আমার কৃষক দামান পাইছি, খুশি অইছি, কউক্কা আপনে। অউ যে দামানরে, দামান বিচারা আইছইন, দামান বানাইতা। শর্ত তিনটা দিছলা, একটা তো গত অইয়া গেছে গি, কিন্তু আমরা রিচার্জ করি, আমরার গেছে রাখছি। আজকের যে শর্ত, কইছইন কিতা, তানর 10 কিয়ার না 12 কিয়ার জমিন বাইন্দিতা। জমিনো নাই পানি, আলুল বাইয়া, গরু মইষ আনিয়া, খিরাইয়া দুধ দিয়া, চেনা দিয়া, জমিন অখান লেপিয়া বাইন্দিয়া আইছইন। অখান কইছইন না? যার কারণে তানর আরো 10 মিনিট লেট অইছে। আচ্ছা, ইটা এখন আমরা বিবেচনা করি যে ইখান হাছা নি না মিছা। রিসার্চর দরকার, আও কথাটা রে। বেটারে বিদায় দি আমরা আলাপ। আমরারে বিদায় লও রে বা। আপনারা যাইতা কি নি? জি, আপনারা ডেট কালকে। জি, কালকে লাস্ট ডেট আমরা। দেখউক্কা, কালকে মিস করইন না যেন, আমি আরো বার যাইতাম। কালকে আপনারা আউক্কা। জি, জি। আর সময় মতো আইবা রে বা। আর ইলা লেট অইতো না জানি আপনারা। আমার টাইম টেবুলে আইবা আপনারা। এই যাউক্কা। আলহামদুলিল্লাহ, লেট অইতো না। আইমু। কথা ইখান তো ফুয়ায় কইয়া গেল। পয়লা দিনও যেখান কইলো, অখান তো একবারে হাছার বাপ। হাছার বাপ নি? আজকে যেখান কইছে, ইখান হাছার দাদা। জি, জি, একটা কথা বেটার 10 কিয়ার জমিন। ওটারে বিদায় দিলাইছে। জসিম নি? জি। তো, আজকুর শর্ত আইয়া কইছে বেটায়, 10 কিয়ার জমিন বাইন্দিছে, গরুর চেনা দিয়া, গরুর দুধ দিয়া, পেক লাগাইয়া বাইন্দিয়া থইয়া আইছে। ইটা তো কুনুদিন মানিয়া নেওয়া যায় না। ইগু কাইল কইছে যেখান ইখান হাছার বাপ, আর আজকে যেখান কইছে হাছার দাদা কইছে। কাজী সাব, জি। আপনে ই শর্ত ইখান লেখছইন নি আজকুর আলাপ আলোচনা? ঘটনা অইছে, আপনারা তো এখনো রিচার্জ করছইন না। রিচার্জ করিয়া আমারে কইতা, এরপরে হাছা না মিছা ইখান লেখতাম। আয়, আয়, আয়। ইটা ফুয়ায় গিয়া যে কইলো, ইটা। ভাই, বিষয়টা খুব জটিল অইছে, জ্ঞানী গুণী কথা, কথাটা। শর্তটা তার মানিয়া নেওয়ার মতো আকল আছে। ইগু এমন কথা কইছে ভাই, ইগু যেমন হাছার বাপ মিছা বানাই ফালাই দিছে। ইগু ডাইরেক্ট মিছা, ইগু তার কুনু ভেজাল নাই। আপনে যে তিন কথা কইছইন, দুই কথা তার বরাবর। বরাবর মিছা। ফুয়ার চেহারা, ছবি, রঙে রূপে ইগু ফুয়া মনো না, ফুয়া আমরার দামান আমরার পছন্দ অইছে। পছন্দ অয়। আর তার মিছা মাতা যে, ইটা হাছার বাপ মিছা। মানে এর উপরে আর মিছা মনো দুনিয়াত নাই। বাপ নায়, দাদা। দাদা। দাদা, দাদা। আচ্ছা, তে লেখউক্কা শর্ত ওটাও। আচ্ছা, আমি লেখিয়ার। তে লেখিলে সুন্দর করি লেখো তো। তারিখ দিয়া, ডেট দিয়া সুন্দর করি লেখো। লেখিলাউক্কা, আর দেখি দামান তো আইতা নানি কালকে আবার। অয়। আইউক্কা, তে যাইগি ভাইসাব আমি। অয়, আজকু বাদ দেই, উঠো। তে যাইগি, চলো। খাওয়া দাওয়া করি গিয়া। কিতা রে ভাইসাব, ভালা আছো নি? জি, জি, ভালা আছইন নি আপনে? কুনবা থাকি আইলা? না, ওবাদে খবর পাই আইলাম, ওই যে চাইর ঘটকে আমরারে লইয়া গেছিল না নি? জি, জি। কইনা দেখানি। এখন তো আমরার ও ফাকিয়ে বিয়া করিলার, ঘটনা ঘটাই দিছে মনো কয়। ও কিতা এখন তিন শর্তে কিতা ফাকিয়ে তিন শর্ত মানিয়া বিয়া করিলার নি? ওই, ওই। দেখি অনো কুনু ফেস লাগাইতাম পারি নি। 1 মিনিট খাড়া চাই দেখি মাথাত কুনু বুদ্ধি আয় নি, মিলিটারি বিটে। আইছে বুদ্ধি একটা। কিতা? বুদ্ধি একটা আইছে, ফেস লাগাইয়া নি, ওগুলি পুরি গিয়ে গরম উঠতে অখনো। ইগু, সাইড বড় ভালা অইছে, ও কথাখান কওয়ায়। বড় ভালা অইছে। তে চলো। ওগু দেখি বেড়া লাগাইয়া। ও দিকার মনে আর। চলো। আও। আরো বেড়াই নিয়ে। আসসালামু আলাইকুম ঘটক সাব, ওয়ালাইকুম ভালা আছইন নি? জি, ভালা। কাম ঘটাইছো নি? জি। আই বিয়া। ইয়া আল্লাহ, আজকে ও যে আমরারে লইয়া গেছলা ওখানো নি? ওই, ওই। ইয়া আল্লাহ, এখানে কেন যাইতা? এখানে গরম উঠে। দূর বেটাই। উদার খানো কুটি মুটি রইছে কি গরম উঠে আবো। আরে ফেস লাগানি মাত মাতিরা বেটাই তুমরা। ফেস না, বালা কথা কইয়ার। বালা কথা, আর লগে গন্ধ করবো। তুমরা যে আকল নাই, তুমরা যে পারছো না, ও ফই ভাঙাইতায়। না, না, লগে গন্ধ করে, বালা একটা ফ্যামিলি। ফেস ওগু লাগাই আমরা ফেস লাগাইয়ার না, পুড়ি গিয়া আবো গরম উঠে, গরম। তে এটা বাইন লাগানি, ফেস বাইন লাগানি না, তে আমরাও যাইতাম। যাও, যাও। না রে বা, আমরা লগে যাই। আও। হ্যাঁ। দেখতাম কিলা বিয়া করো। আও। আইজ তো 3 নম্বর দিন ভাই, তারা তো আওয়ার কথা, এখনো দেখি আয় না রে ভাই। আয় না, কারণ কিতা ভাই, দেখো না একটু লাড়ি সাড়ি আনলে। ও, যোগাযোগ করার দরকার। অনো দেখি আইছইন, আইছইন নি রে বাসা? বও, বও, ও ভাই, বও রে বও। ও ভাই, সাই নন বও। সালাম আলাইকুম। সালাম আলাইকুম। সালাম আলাইকুম। সালাম আলাইকুম। সালাম আলাইকুম। ভালা আছইন নি? জি, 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 ভালা। ও রায়বার সাব। জি। কথা অইলো, ই যে বার দেখিয়ার, জি। ই বাটে তো আওয়ার কথা না, আজকে আমরা শর্ত সাপেক্ষ একটা রইলো। তখন দেখি আমার ই বেটারে হাজাইয়া ফাড়াইয়া লইয়া আইলা, বিষয়টা কিতা বুঝলাম না। আমরা ই মনোবল আছে, আমরা একবারে লইয়া আইতাম কি করি আইছি আইজ। আমি যেনো যাই, মুরব্বী সাব, আমি যেনো যাই, আমি কুনু খালি আতে ঘুরি না, আমি ভরা আতে যাই। ই মাতুক নাই, এখন রাখউক্কা। আচ্ছা। আমরার তো আজকে 3 নম্বর দিন। জি। আমরা ইয়া শর্ত ওটা হুনাইতা। শর্ত ওটা আগে হুনি যাই। এরপরে যেখান এরপরে যেখান করি করমু। আচ্ছা, আপনে, আমার তো কিলা কিলা লাগের। এখন ইতা মেহমান অকল আইলা, এখন তো আমার একটা মান সম্মানর বিষয়। বিয়া হোক আর না হোক, এরারে তো খাওয়াইতে অইবো, মজা করতে অইবো না নি? সময় কিছু লইয়া। খানির ব্যবস্থা করাইতে অইবো। কিছু সময় লইয়া। কইয়া আও বলে বাড়িত, বলে কিছু খানি রেডি করতা। বা ডাক মারি না, আমি কইয়া ডাক মারিয়া। না, আমার ভাই যাও, ভাইরে করে, বড় কো। ও আব্বা, তোমার আম্মারে গিয়া কইও রে বাবা, মেহমান অকল আইছইন, বাড়িত খানি রেডি করতা, যাও। যাও, যাও। যাও রে আব্বা, বাবা, যাও, বাবা, যাও। বাবা, যাও। ওই যে কইছিলাম না নি? ও লাগছে। ইগু বুঝিল বালা দাম। আচ্ছা। কাজী সাব, ও শর্তখানটা কিতা হুনিলাউক্কা? আমরা হুনিলাই, হুনিলাই না নি? জি। রায়বার সাব, শর্ত হুনা যায়? ওবা, জি, জি। ওবা, দামান বেটা। ই তো 2 দিন আইলা, 10 minute, 10 minute, 20 minute late করিয়া। আজকে আইতে সময় জনগোষ্ঠী লইয়া, জানি না তুমার মন মানসিকতা কিতা লইয়া আইছো, আইজও তো আইলায় লেট অইয়া। আমরা শর্ত যেখান দিছিলাম, ওখান আগে হুনাইলাউক্কা। জি অয়। আচ্ছা, উঠিয়া বও রে বাবা, আল্লার হুকুম, সুন্দর অইয়া বও। দামান কুটুম হউর বাড়ি আইলে একটা মান সম্মান আছে না, আছে না? জি, জি। আয়। ইটা কিতা কই? জি, জি। রায়বার সাব, ও আব্বা। জি। কিতা বিষয় কউক্কা চাইন, আপনে মাতউক্কা। আমার কাম করের না। জি অয়, আপনারা তিনটা যে শর্ত দিছলা, দুইটা শর্ত গেছে গিয়া, আজকে লাস্ট শর্ত। আচ্ছা। ও আমি আপনারার যে দাদা, আমরার দাদায় আপনারার দাদার গেছে টেকা পাইতা। ও আমি ডেরাম আনছি লগে, আর আমি একটু হাজিয়া গুজিয়া আইছি। আপনে আমার ও দাদার টেকা অগুন দিবা, আর না আপনার ফুড়ি দিবা। ও বাবা, বুঝলাম না রে ভাই, একটু তো মাঝখানো বুঝি। ডেরাম ওগু কিতার লাগি আনছো? আমার দাদার কিছু সম্পত্তি আছিল, আপনার দাদার গেছে পাইতা। অগুন দিবা আর না আপনার ফুড়ি দিবা, আপনে দুইটা থাকি একটা দেবা। ও ডেরাম ভরিয়া নি? জি অয়। কাজী সাব, আগর যুগর মানষে তো বাংলা পয়সা, জুরি বাংলা। জুরি বাংলা পয়সা, হয়তো ইটা অইতো পারে। ও লামাতো রে বা, লামাতো, ইটা লামাতো। কত 10 পাই, 5 পাই, 4 আনি, 8 আনি, অতা নি? অয়, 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 আগর যেহেতু ইটা ডেরামো ডুরামো থাকতো। কলসো মগটা তো থাকতো। ইগু মাফিয়া নিছলা নি না মুড়ি কাটা নিছলা? জি না, একবারে মুড়ি কাটা। মুড়ি কাটা। কিতা বড় এবার? জি, জি, অয়। ও ভাই, বিষয়টা আমরা একটু ক্লিয়ার করি। ও ডেরাম ভরিয়া তানর দাদায় আপনার আব্বারে না দাদারে? আমার দাদার কথা কইরা। দাদারে ডেরাম ভরিয়া টেকা দিছলা খরচ। এখন ওগুন আপনে তানরে দিতা, নাইলে আজকে পুড়ি দিতা। পুড়ি দিতা। ও, ও বিষয়টা বুঝলাম। এখন রায়বার সাব, আমি যে ইন্টারভিউর উদ্যোগ নিছলাম, মাশাআল্লাহ, আমার দিল ভরছে, আমার আত্মায়ও শান্তি পার, আমি খুব ভালা পাইছি। দামান্দর মাঝে আকল, জ্ঞান, বুদ্ধি আছে। আর চিন্তা করি দেখউক্কা, আমার সারা সম্পত্তি বেচিয়া তো ই ডেরাম ভরতাম পারতাম অইতো না। তে আর আমার ফুড়িটা দেওয়াও সাকসেসফুল। ও ভাই, দামান যে তো সুন্দর আছে। ই যে পেছো হারাইছে তুমারে, এখন ডেরাম ভরি যদি টেকা দেওয়াত লাগো, সয় সম্পত্তি সবতা কইয়া রাস্তাত লামি যাইবা। এর চাইতে বালা দামান্দর গেছে ফুড়ি বিয়া দিলাম। দামানও দেখতে উঠতে সুন্দর আছে। দেখতে সুন্দর আছে। আমারও মত অলা। তে আর অনু খানির রেডি করো, এরারে খানির পাসমান করো, আর দামান্দরে হকুটাত নেও, আর কিতা করবা আল্লাহর আওলা, বিয়া অই যাউক। বিয়া অই যাউক। অত দিতাম, শিয়ান ফুড়ি করো তুই এত, ও হয় না। ইটা দিলাইতাম, মত করি দিছি, যাও আল্লাহর আওলা। নিয়ত অই গেছে নি আপনার? রায়বার সাব, আপনার লগে আমার আলহামদুলিল্লাহ, তে আর খুশি অইলাম, দামান্দরে ইয়ে করো। রুমো গিয়া। ও, দামান যাও বা, রুমেদি যাও, আর রায়বার বউ, তুমি রুমেদি যাও, তুমার বৈরাতি যারা আনছো রে বাবা, ওগু নেও। ইগু আর মাফা লাগতো না, ডেরাম ইগু মাফা লাগতো না। ও বা, ও বরযাত্রী সাব অকল বউক্কা। মুরব্বি সাব, দামান কিন্তু খুব আখলিয়া। ফাটাফাটি। কারণ তিনোটা শর্ত দিছে, বিচার করিয়া দেখউক্কা, তিনোটা মিছা, আধা মিছা। আমার লগে মিলি গেছে। আপনার বাজেট ইগু আগে না পরে? আমার তো বাজেট আগে নি। কোনটা দিলা রে ভাই? আমার বাজেট আগে। আইজকু ক্যাটাগরি দেখায় নাকি? টেকা পাওয়ার লাস্টে ও ভাই, কইছিলা, সানগ্লাস কোম্পানি ব্যাংক থাকি টেকা 50,000 তুলিয়া আনছি। ব্যাংকর বান্ডিলও রইছে, তে আরোগু দিলাইতাম দে, আল্লাহর হাওলা। কাজি যাউক্কা, কাজির আতে যাউক। বাইরে। তার কাজি যাবো কোন দক্কা? ইটা ওবা, রায়বার বেটা। জি। একদিন একদিন করিয়া প্রায় 3 দিন কষ্ট করছো। 3 দিন। মনো কুন্তা নিও না, আর অনো আছে 50,000। ধরো। অগুন তো। আলহামদুলিল্লাহ। গোনা লাগতো নায় রে বা। ও মুরব্বি ও রে বা সাব, অগুনতা তো রে বা। তুই আর মুরব্বি, একটা কথা হুনুক্কা। ইটা। অনো আইতে সময় দুইজন মানষে কইলো, আপনার ফুড়িয়ে ঘরো মুতে। অখানতা বুঝলাম না, আমি আইজ লাস্টর দিন আবার। আমার ফুড়িয়ে ঘরো মুতে না, ঘর দেখরায় না নি, টয়লেটো মুতে। আর ইটায় বিয়ার মাত দিছলা, বিয়া দিছলাম না, ও হালার হালার কাফিরর জনা অকলে। পেচ লাগাই। পেচ লাগাইরা। পেচ লাগাইরা। আচ্ছা। ইটা আপনে বুঝতে অইবো, রায়বারি বুঝছি, বুঝছি। ইটা এরে, বট গাছো তুফান লাগে বেশ, রায়বার অইছো। ইটা ধৈর্য সহকারে রায়বারি করতে অইবো। জি। তে উঠি যাই গিয়া। কেউ বউত বালা মন্দ কইবো, ইটা বাদি চাইও না। ও মুরব্বি সাব, টেকা তো দিলায়, অউ যে কইছে আগর মাসো ধান বিরন চাউল দুই কাটিতায়, ইগুন কিতা করতায় তে? এরে, ওয়াদা খিলাফ করা আমরার ধর্মর নিষেধ, ওয়াদা খিলাফ করতায় না। আমি খুশি মনে আপনারে কইছি, ধান ফান কাটা অউক, বিরন ধান দুই কাটি দিতাম, ওয়াদা করছি। খালি জিরা আরো 2 সের দিমু লগে। আলহামদুলিল্লাহ। দামান দিছো বেটা, ফাটাফাটি দামান। আরে, রায়বারির বয়সে ইলা মুরব্বি আর পাইতায় না। 45 বছর মানুষ তো। 45 বছর অইয়া আছে, কিন্তু ইলা পাইছি না আমি। এরা বড় মনর মানুষ। ধান অন কাটা অউক, বিরন ধান দুই কাটি, আর খালি জিরা আরো লগে দুই কাটি দিমু। ডাকরে একটা কথা কই। ভাই, মনো করবায়। ডাকরে একটা কথা কই। হয়তো থাকো বড় মানষর ধারো, না অয় থাকো কুন জাগাত? বড় গাঙ্গর পারো। বড় গাঙ্গর পারো। এরা বড় মনর মানুষ। তারা এক কাম করি, খাওয়াইলেই তারা আর ইয়ো খাওয়া দাও, খাওয়া দাও, খাওয়া দাও। খাওয়া দাওয়া করলে শেষ করলে আর ইয়ো, আপনিও খাইয়া যাইবা গিয়া। খাওয়া দাওয়া করাইতায়, বিয়া পড়াইতায় না নি? আগে খাইলাউক্কা, আগে খাইলাউক্কা, বড় কষ্ট করি আইছইন তো, বিয়া পড়াইয়া বাদে খাওয়াউক্কা। তুই একবারে বিয়া লইয়া গেলে। উড়াউড়ি কররা। আচ্ছা, তে আরেকবার উঠি, যেখান করি। আগে বিয়া পড়াইলাই রে বাবা। আগে বিয়া পড়াইলাই। তে একটা ব্যবস্থা করি। কিতা করতাম? বিয়া পড়াইতাম। বিয়া পড়াইলাম। দামান ধরে দামান ধরে আবার অনো আনো। দামান ধরে ইনো আনা লাগতো না, ওই জন্য আসুন, অনো দাও। তে যাউক্কা, যাউক্কা, আপনে যাউক্কা। বড় ভাই, আপনে বউক্কা। তে আর শর্ত হুনাইলা, আপনে পারবা নি শর্ত হুনাইলা? ও, হনো যাই কি? যাউক্কা, আপনে হনো গিয়া কিতা করতাম? হনো ও, যাই কি হনো? আমার তো একটু সুবিধা অইবো হনো। ও, যাও, যাও, যাও। তে আর দেই দামান। উকিল লইও। উকিল দিতা কারে? এরে, মউয়া বা উবা, এরে, নিয়মে বড় ভাই অইলে ওই অয়। কাজির এটা উকিল মানি এটা প্রধান সাক্ষী। বড় ভাইরেও দিলাইও রে বা। ও আমার শাহিনরে দিও, আমার হুরু ভাই, তারে দিলাইও। যাও। কোনো কাম হিসাব শুরু করি দেউক্কা। শুরু করতাম। আমরার তো ছয় ঋতুর দেশ। জি অয়। ঋতু পরিবর্তন অইছে বিধায় কি আমার শারীরিক একটু সমস্যা। জি অয়। এখতিয়ারি শর্ত লাগে না নি বিয়া পড়াইতে? অগুতা আপনে হুনাইলাউক্কা, আপনে তো অইলা কাজির নাতি। আমি হুনাইলাম। অগু হুনাইলাউক্কা আপনে। আচ্ছা। গুড়াতে আসিয়া ধুলিতে ফেকিতে মই দিতে নিষেধ বাধা না করিয়া, খানা আব্দুল্লাহর ঘরে দি হামাইয়া খাল মতিনর ঘরে দি বারইয়া, 5 লাখ টেকা মোর সাব্যস্ত করিয়া 2 লাখ টেকা অলংকার বাবদ উসল পাইয়া 3 লাখ টেকা বাকি রাখিয়া শাহিনর উকালতিতে আপনে শরীয়তে কউক্কা, কাবিলতু না। আবার কইলাও। গুড়াতে আসিয়া ধুলিতে ফেকিতে মই দিতে নিষেধ বাধা না করিয়া, খানা আব্দুল্লাহর ঘরে দি হামাইয়া খাল মতিনর ঘরে দি বারইয়া, 5 লাখ টেকা মোর সাব্যস্ত করিয়া 2 লাখ টেকা অলংকার বাবদ উসল পাইয়া 3 লাখ টেকা বাকি রাখিয়া শাহিনর উকালতিতে আপনে কউক্কা, কাবিলতু না। হুনছি, হুনছি। হুনছি, হুনছো নি বা? জি, জি। হুনছো নি? হুনছি। আলহামদুলিল্লাহ। আচ্ছা, দস্তখতটা লইলাই। জি, দস্তখতটা লইলাউক্কা। দস্তখত দেও। দস্তখতটা আপনে দিলাউক্কা। আলহামদুলিল্লাহ। দোয়া করউক্কা। আলহামদুলিল্লাহ। সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما. আলহামদুলিল্লাহ। ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. آمين، آمين. আসসালামু আলাইকুম। আসসালামু আলাইকুম।